హుస్నాబాద్ మరియు చుట్టుపక్కల ఉన్నటువంటి మండలాలందరిని రిక్వెస్ట్ ఏంటంటే, ఇంకా సైక్లోన్ ఎఫెక్ట్ ఉందని ముందు ముందు సైక్లోన్ ఎఫెక్ట్ కూడా ఉందని చెప్తున్నారు. ఐ అపీల్ ఆల్ ద హుస్నాబాద్ అండ్ సరౌండింగ్ ఏరియాస్ దయచేసి ఎవరు కూడా ఇల్లులోంచి బయటికి రావద్దండి. వర్షాల టైం లోపల. ఈ కల్వర్ట్లు ప్లస్ చెరువులు ఉన్న చోట చాలా చోట్ల మత్తడొస్తుంది. దయచేసి బయట తిరగకండి. ప్రాణాలకు ఉప్పు తెచ్చుకునే ప్రయత్నం చేయొద్దండి. ఏదైనా ఉన్నప్పుడు మమ్మల్ని రౌండ్ ద క్లాక్ 24/7 ఎప్పుడైనా మమ్మల్ని కాంటాక్ట్ చేయొచ్చు. వి ఆర్ రెడీ ఫర్ సర్వీస్. థాంక్ యూ.